बेशक लिखी पहला की। तेरे हाथ में छाले पड़ जाएंगे जद भांग मेरी तू घोटेगी। मेरे प्यार के रस में खो के तू सब हंस दे उठेगी। मेरे भाग में लिखा काल कूट का जहर पड़ेगा पीना रे तू। देख देख के रोवेगी ओ जीना भी के जीना रे। परिवार नहीं मेरा यारी भूतर बेला की। क्यों छोड़ के आवे सुख স্নান টান করে না আমাদের ছুঁয়ে ফেলছে তুই বুঝতে পারছিস না তুই না একটু জ্ঞান দে ঠিক আছে বোন তোর কিছু হয়নি তো? আরে এরা বড় লোক মানুষেরা গরিবদের বোঝে না চল। কি হলো হ্যাঁ জানি না মনের ভিতরটা কেমন একটা হয়ে উঠলো। আচ্ছা আচ্ছা বাদ দিচ্ছি। আমি জানি আমি তোমাদের সাথে অনেক খারাপ ব্যবহার করেছি তার জন্য সরি। এনো তুমি ফলটা খাবে না এনো তোমরা দুজন ভাগ করে খাও। আচ্ছা তোমরা এই দুধটাও খেয়ে নিও ঠিক আছে আমরা আসছি।